ลำดับต่อไปจะเป๋นก๋านอาราธนาธรรมมหาจาตุกัณฑ์ตี้ 5 จูจก มี 79 พระคาถาดังนี้ ปัญจะมัง นะมามิ เสนโท คัมภีโร คัมภีเรศ หูขยอพกร ตั้งเก๋ณฑ์ฟังธรรมเตสนามา ฮู้ลำดับมาบัดนี้ นะ มาหล่อนกั๋นแก้ว เจื้อย้อนโจจักกั๋นจักพันนั้นนา ไป ยังโจจักกะมารมหายามา หมองหม่นเศร้า เพราะว่าผู้พราหมณ์เฒ่าได้จักได้ปั้นเมียหนุ่มเนา จื้ออามิตาตา มารมายามาโนมานา มือซ้ายเจ็ดน้ำตา มือขวาพราหมณ์เฒ่ามา กุมถุงห่อข้าว กับตั้งไม้เต้ามาเป๋นตุ๊กใจ๋ ผู้พราหมณ์เฒ่า จักได้เข้าสู่ป่าไม้ดงไพร มาเป๋นตุ๊กใจ๋ ร้องร่ำไห้ เหตุว่าฮักเมียงาม จื้ออาเมนตันตา จุจักกะกานี่นานาลาย คาถามี 79 พระคาถา ขอหนวดหน้าลังกาใส่ซอย ปอยหื้อกับหื้อหมู่ศรัทธาฟังเสียแต่เล่าเลยดี เฮ เฮ อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ